Haleluya. Pasiana, ipol pi thupha kyaina, ahun ahun ina, mithak chong to ban poga, chinam takana to ban thupha kyaina, nao sok thak thak zomi na, ong sok lai ting zomi, lai nama ong sok to to lai ting zom ong ikna na, to ba hen ina, pangma saham. To chayina, ong sa sakno paka tun, mai ka, mai ni pi, kipani na, isan school, ane hote zom, yang mau busy dia ni nak omong kiri, ahi mana dia tu mah, kita lompat tu, mana apa salah palu ha, apa salah yang palu kiri dia lori ni, tu mana mau busy tu macam lom dah mana, nungai dia tu macam lom dah, mana ina dia tu macam lom dah, toba nak cai nak coba bertahan, ina apa saya nak tu ni pen. Music piano ni ada music palu nak kan itu papa tu yang lagi di mana? Bagaimana tu papa? Tu papa berhi kuat mahui, ke tu mah? Betul. Tolong tuan lori, om sia sia main mahui, ke kah ni tu? Ani na, hey dia,
Tapi yang lain sok, aneh sok ni mana? Tapi yang lain sok, aneh sok ni mana? Mi pol kat tein, kat tanggung zuyo, ini persis, kau nak buat? Mi pol kat tein, kihong abel bang hilangin. Itein, kihong kong na te. Pasien tu kibulin, ambil kita pergi alam ayah.
Paul khát tế bề Lại khát đến do lạc Tên đầm lâm của trẻ đi, còn biết của trẻ đi Phú là bài lên, thì bị xe bài lên Ê nghĩ thế, còn bị trẻ tổ tính tới trẻ đi ngay thế Lại khát do lạc bỏ lạc đi ra kinh bài Paul khát tế bề Sẵn lòng của nền áo kim đã đi làm ra kinh bài Tu nha biar ini pai pai sanggup mulai nau kimu kong dari ngapai hilau ya ayam ini pai tebel kimu ulau tau kimu ini tau pen kimu ini umam mak ayam itu aki tak pai pai banyak sih tau patok kimu ini ya haleluya biar ini pai pai karena tau patok kimu ini tau patok kimu ini tau patok ini tau patok nunggang kong ini tua pen nak biar ini pai pai kecilan tua hilang tak tahu Haleluya, karena tau apa tuai. Tau apa tuai muri. Biar ini baik di pen. Dewi, biar kena. Pas yang ini nak, tau apa ini nak baik yang cincin. Tak kipa hingkat undang yang cincin. Apa hama yung nami mau yang cincin. Tau apa tuai muri yang cincin undang baik. Haleluya. Haleluya. Tuh ni nak. Biar ini pai nak eh, tau baru kimuri ngapai. Tua tau baru kimuri ngah, ini pai kat eh biar ini semua tau baru omong dia ini tua tau baru om naa Tuhan nak kim om di. Haleluya. Biar ini pai kat eh, wae pun dan ifat biar ini pai kita bawa yo. Biar ini semua pasien, hingun to kibol biar ini hingzen zenam, biar ini cia kita makin biar ini tau baru om dia ini. Haleluya. Building dia izin zina, topan omkinya, kote asuma akiho, nama keiben pasien tate terjela, topan ilah izin, ngompi niya teke, tua topa omki namuna, topa vane nakira hai. Haleluya, haleluya, agar noa omkai mimpolkan, biar kita tun tegang diho, haleluya, kemarin biar kita sumpe suatana, kipana lundam nahi, joy, haci, lundam na, tak tepe, biar kita suma pasien kia makimu Haleluya, haleluya. Jadi kau pun nuah mau mau lagi. Ini keimanan kita lakukan dengan kihom ini. Cita kau lakukan lagi. Haleluya. Nak kihom dapat makai lagi mana kita. Haleluya, haleluya. Saya semua makai lagi mana kihom kita. Musim tumpah lagi mana kihom kita. Kau tuan pun makai sama makai lagi mana kihom kita. Kau kita ni, Haleluya. Kita nak tahu apa? Haleluya, Haleluya, Haleluya. ZCCC pagi TV. Tua tua kena, tua tua kimunwa. Nia tua tua toy nia ni mau cumi teh tahe. Haleluya. Pasien dia pen. Bang ma alam dan dan toh pasien dia yang lungsir ukna tak pito. Tua tua kimunwa nia dah dia kipai. Haleluya. Tuhan itu boleh nadang-dang tema biar kita baik di dalam dalam dunia. Haleluya. Haleluya. Biar kita baik di dalam sombong ini. Haleluya. Bahagia sila khat baik ibel pola biar kita berkhat ibel pola doi makan nuang luar jana. Mo. Doi makan nuang luar jana biar kita tulang kekena tinggal. Doi makan tuan-tuan boleh kerja. Khat baik biar kita ibel nade. Akhir day pernah aku omong dia, omong zen dan zaisu tato villa, toba kembali ke bayi ini, nama orang tak ini, toba tu kiam dia ke bayi ini, Haleluya, kihop hak tak sen sen ini, bahagia sih, hi kihop na semua, cumi teh kihop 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 na semua, cuma tak kita kau mai, minta ibu teh lo, lumbung na, cidam na. Guang sana, makan na, tahu baik na, tuan cuma dengan ini tak kimi telo, kilo telo lagi ha, tuan om na muda tuan teh om ani mana, biar kita nampai, biar kita nak kihop pasien, nampak mana na, na telo kali tuan cuma dengan tuan om tuan hiye cipok, Haleluya, enteh kalau, ayam ini telo kala cuma om na lumbur, Haleluya, Haleluya, kihop vamel belve, na telo kala Tusiam nun dia, ayah. Tapi mana? Kita hak, ni tuh ni tuh pak.
องค์ของสัตว์สงยังยังไม่ยอมฮาเลลูยาปัสเซเนตินาโตเกวังกุมสงขับเวโรที่ของเปโตรตุลซาบไปไอ้นั่นขับไปตุลซาไปนี่พี่นิวตรงกิกัดจุดของเตะเตะยิ่งสวาปีนี้มันที่ของเตะเตะที่ของเปโตรสองแง่หมดได้จะขับไปของเปโตรฮาเลลูยาฮาเลลูยาตัวมันเนี่ยปัสเซเนตกิมูริเพียงที่ของแง่กันหักหาเจอมีบางอย่างที่เลยที่หลายที่หลายเสนอสมองมีบอลกันเต้นอ่ะที่เขาตัดเป็นเสี่ยวเสี่ยวบางอย่างที่เขาเป็นเกนี่นะนี่ต้องมีหุ่นนายตาที่มันเนี่ยที่เขาหากัดเซมเซมนี่ที่เขาหากัดเซมเซมนี่นะต้องปั้นจุดบังตาเฮ่บอลมีเป็นภาษาเด็กพี่น้าต้องที่เขาล้อพักเดี๋ยวเลยรู้ยะที่เขาล้อพักดูบีบ้าที่ทำเราคิดเขาเป็นปอลปีตั้งปีแล้วเขาเตะเตะไอ้ปอลเป็นคิดเขาผ่านเป็นปอลเองเลยฮาเลลูยาส่งสวัสดีคุณเป็นอะไรต้องมาฟังเลยฮาเลลูยาฮาเลลูยาปอลเขาส่งเต็มที่มาตัวนั้นนี่มันเป็นจุดอันตรายตัวเองที่เที่ยวตาไอ้ปอลปีตัวช้าต้องปีตั้งองค์มีแต่องค์มูดแต่เต้นนั่งเที่ยวมีแต่องค์มูดแต่จุดยงซาเจสุเป็นนักที่ผ่านเองพระเซนเป็นนักที่ผ่านต่อเองไอ้นั่นเลยฮาเลลูยามีอาตมเจสุจะพูดมาให้ที่ตรงอาอมสุนสุนเตะพระเซนทุสวัตถาดินกินตันที่ของนักตัวปะปะต่อยของนี้ตัวมันนักตัวปะอมีตัวปะมินชนะกีฬาอเมนอันนี้นะจอสวาเลียนท่านเดียวเจนนะพระเซนองค์เป็นพระเซนกำมันที่ทุกข์ห้ามเตะที่pasien pia lai sian to pasien chu de sun to zan to lung ngai ngai la ma de ba le meditation lung ngai ngai di ngai sun sun pasien to ma lung ngai ngai la si to a di le na ma va di na na dao pai di chi hallelujah kha ko all ma pasta kha invalid อาบอลปีนขนาดยุบอาคุณเพย์เลยเต็มเลยสองคนนะเสียไปหมดเสียแรงสามเดือนเสียป้าสองคนเต็มเสียทุกเงินของนี่เสียเสียป้าเยี่ยทุกเงินนี่ก็ลองอีทุกเงินมาแล้วไอ้เสียสองคนนั่นสิเนาะเต็มเลยมาแล้วยุบเต็มอะไรเสียจนกูฟ้าสองแก่งูปักเลยอาจารย์เสียคุณกำลังโกงกันแล้วไม่เจ็บจังโซ่ไหวแก่จ้าจนเลยมูเราเสียบ้านเสียบ้านของสิ่งเท่าๆกันเลยวินาบาเกิดสิ่งเท่ากันอันเลี้ยงเลี้ยงเนี่ยอามาปมเต็นน่าอมเลี้ยงอามาปมเต็นอมเลี้ยงเลี้ยงเต็นน้องอะไรเลี้ยงเสียก็มาปมเต็นก็สุดสุดสุดวะอามาปมเต็นโซนอาบัวเองจวบทับโบดิ้งเจริญมาสุดตั้งมีตั้งเบลล์ก็บอลมาแล้วอาบัตปุ่งเด็กก็สุดก็สุดเสียตุ้นมุตาลุงดำฮาเลลูยาตัวนี้เป็นอาเสียป้าไปอาชุนเองอาลุงดำซานอาบัตปุ่งเด็กมุกลุงดำซอยบ้านาอาบัตปุ่งเด็กมุโลซินโลมองอาสองเป็นเป็นไรเราขัดเอซิ่งไหนเอาไปขับเป็นเอ็นกินโน่ลอยเจน่าอากุ้งบังอาที่เนี่ยตัดเจน่าหุ่ยไก่เจ้าแม่ปุ่มเจนเป็นหัวจิ้งเงี้ยลอยถล่มได้มูลลายสินโดสินโดเสียบ้านเราหน้าแม่ปุ่มเจนสามนะอะไรเสียตัวน่าสิบเจ้าจะหายกันเจ้าตัวเจ้าอามาเต็มน้ำเลยไหมอันน้ำเวรช่วงนี้นะดำดำเตสังอามาปุ่งเต็มมากี่ก็จะรู้นะกูเต็มแล้วเด็กพัศย์กำมาเป็นลุงง่ายง่ายจริงลายเซนโรลายเซนโรสิ่งนี้ลุงง่ายนี้อีสิ่งตัดเต้อีมุสาระตัวโบรุงลายเซนโรนะบอกเต้ลายเซนโรสิ่งนั้นไอ้มุเต้ลายเซนโรสิ่งนี้ตัวเบลเทอาจารย์เจนนะลายเซนโดเป็น
ไอ้เด็กอีพอลพิศวาคันเลนี่ตัวยุงกิมลงเตะปัสยานบอกสองแกนี่ตัวเตะทุกกิมแกนี่ฮาเลลูยาขนมตาปัสยานตัวจุ่มนี่ขันเวลาเกษมหักขันมุสิมสุขภาพเป็นวันยังจีนุ่มไอ้ขันตุ้มสองไอ้ตุ้มเสกีผานุ่มไอ้ขันอินปะนาลูตุกิโตอาตานุ่มยองกิโลสิขันรู้ยังเอาเบาเขาสิบดีจังเอ็งรู้ขันตาลุยนะขันรู้เกี่ยวกับสุ่มเงี้ยสุ่มเงี้ยขันรู้เปรูรู้กับวันนี้นั่นเองกิสซาบัวจีเน่ขันรู้นะจานุ่มตัวใหญ่เลยเป็นตุ้งคงกับสุ่มเงี้ยนั่นแหละจีเน่ขันตาลุยเอ็งจะกิโตกิโตตายนะขันตาลุยตัวเองมันจะมาเกี่ยอินมันตายใช่ไหมไอ้ปัตตาเฮียต่อไปหน่วยผมสอนผมเสกขาใครตอนเลยผมไปหลุดตายไปนะเบรคขัดจะตายเฮียเอาว่าสิว่ามันเดียวเฉยนะเบรคขัดไปสุดท้ายไปตุ้งนั่นนี่มาเทียวอาเห็นมันเอาไปเฉยกวยตุ้งนี่จะเทียวปั้งมาจีนนี่เทียวเฉยไปนะเอาไปเลยที่ตาจะกินยังยังรู้ตาจีนอะไรนี่ลูกสุนันเองลูกจะไปนี่ตาจะมาอีกยังอาชีพนั้นเทมาลูกหลังเกียร์มวยกาโกลอะไรก่อนมวยกาใส่ถึงนะตัวมวยกาเป็นผู้เตะป้าพี่ใครก็ส่วนอะมวยกาจีนนั้นมาซะจะนำที่สุดกี่อันนั้นจะมาอะไรก็ทีเนี่ยใจเราต้องนำลบสุ่มในรถเจ้าอาตอนนั้นเจ้าจีนนี่เทียนนำรถเจ้าวัดตุ้ยอาศัยวัดตุ้ยปูโมยงาปวงขันเป๋เอี้ยเกิดสุ่มในรถใช่อ๋อเป็นยังไงป้าพี่ป้าผู้เด็กป้าบอสเนี่ยหัวข้างไก่ตาเขาไปเจอมาแล้วดูไรนะดูไรมาหัวข้างฟาร์มโลเย่หัวข้างป่าพิการโลเล่ไปเลยมาผสมเนื้อเนื้อจิ้มไก่ตักกินแล้วปูลุงดำตักกินจิ้มอาคิดดีหรือว่ามันเลี้ยงอ่ะอันลุงดำก่อนน้ำเต้ปูโม่เอ๋ยแล้วก็เทนี่หรือว่าพี่บ้ามาเทโลบีบีอาเกี่ยมเหมือนกันแบบนุ่นดำรวยกันมุตโตตัชชาสีนะตัวกันมุตโตตัวปีบางทีมองนั่นมุกไอเชียกันนุ่นมองตะโกนเล่นได้สุดตะแก่ฟงเป็นมองโลจะโกคิดต่อแก่เหตุโลก็จะถึงขนาดไปเชียใครตัวเล่นำตุ้นกุมบางสะพานตากุมสอบและกุมสักีตุ้นเกินขัดเวมวยงามกวงขัดของเตียงเวคิดวิวังเลี้ยงลุงดำองโตในเย่นั่นลูกเกี่ยวสุปันนัสวดจีลากิปันตู้นี้เจียงลงอันของเตียงองวานั่นลูกตุ้มอับบางลุงดำโดนในย่างจีเลยเอ๊พี่มาพี่ข้าช่วยดูสิมองพวกเล่นไอ้เจ้าตายยิ่งเวรนะตายยิ่งเวรจะยิ่งเวรนะที่เราต้องบุกมันนอโลกแต่ตายยิ่งเวรตายยิ่งเวรนะไอ้ที่เราต้องตัดเจ้าอันนู้นเป็นลูกดำโลกอันนู้นก็ยังตายเนี่ยโลกจะอาคิดดูอีกตอนนั้นนักกับกับเป๋อันนู้นตุ้งเวรไรนะผมเป็นองค์ลุงนี่นะนู้นจินตนิตาองค์โกยไปนะลุงดำโลกทุกสิ่งสร้างมาก่อนตอนนั้นจะตายยังต้องไปสักวันจินอันนู้นโกยนะกับเกย์อันหัวจำลงดำเลยอันนี้หัวตัวนี้เป็นอันนี้หัวกับแกวิ่งตัวปาร์ตี้บ้านบางสี่ย่านเจอขัดเวกองเปียที่สะอาดลงดำเลยอัตวันตัวกองเปียนั่นหัวนับปาร์เกมอับบางลงดำลงเลยนี่จะน่าดูไอ้องค์โกลเป็นกว่าย่านเจอภาษีฮาเลลูยาตุ้ย
Kalau suami dia tinggal, akan mengucapkan maaf untuk kita. Tobat Tuhan kita.